ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ބޯޑުގެ ރައީސް މިނިސްޓަރ އިމްރާން ޢަބްދުﷲ އަދި ބޯޑު މެމްބަރު، ޔޫއެސްއެއިޑްގެ މިޝަން ޑިރެކްޓަރ ޓު ދަ މޯލްޑިވްސް އެންޑް ޝްރީލަންކާ މިސްޓަރ ރީޑް ޖޭ އެޝްލިމަން، ދައުލަތުގެ ވަޒީރުންނާ އިއްޒަތްތެރިން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ސަރުކާރުގެ އިދާރާތަކާ، މިނިވަން މުއައްސަސާތަކާ، މަދަނީ ޖަމިއްޔާތަކުން ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުން، މި ކޮންފަރެންސްގެ އެންމެހާ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް. ފައްކާވެފައިވާ ލާމަރުކަޒީ ނިޒާމެއް ގާއިމްކުރުމަށްޓަކާ ގަޑުބަޑުކޮށްފައިވާ ލާމަރުކަޒީ ގާނޫނަށް އިސްލާހު ގެނެވޭނެ. އިޤްތިޞާދީ ހައިސިއްޔަތު ކައުންސިލްތަކަށް ފަހިކޮށްދިނުމާއެކު، ކައުންސިލްތަކުގެ ގާބިލްކަމާ ޒިންމާދާރުކަން ބޮޑުކޮށްދެވޭނެ. ހަމަހަމަކަމާއެކު ހިދުމަތް ފޯރުވައިދީ، ރައްޔިތުންގެ އިތުބާރު ލިބިފައިވާ ފުދުންތެރި، ހަރަކާތްތެރި ކައުންސިލްތަކެއް އުފެއްދޭނެ. އަދި މީ 2018 ވަނަ އަހަރު އަޅުމެން ރިޔާސީ އިންތިހާބަށް ކުރިމަތިލިއިރު ހުށައެޅި މެނިފެސްޓޯގެ އެންމެ ފުރަތަމަ ސިޔާސަތު. އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުން މި ސިޔާސަތު ތަންފީޒު ކުރެއްވުމަށްޓަކާ، އަދި ލާމަރުކަޒީ ނިޒާމް ފައްކާކުރުމުގެ ވައުދު ފުއްދެވުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތަކުގައި ޝާމިލްވުމުގެ ފުރުސަތު ލިބި، މި ތަޞައްވަރު ހަގީގަތަކަށް ވެގެންދާ މަންޒަރު ގާތުން ފެނިގެންދިޔުން. ސަރުކާރުގެ އިސްނެންގެވުމާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ފުރިހަމަ އެއްބާރުލުމާ އެކު، ލާމަރުކަޒީ ގާނޫނަށް ވަނީ މުހިއްމު އިންގިލާބީ ބަދަލުތަކެއް ގެނެވިފަ. 2019 ވަނަ އަހަރު އާއްމުކުރެވުނު ސަރުކާރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގައިވެސް ވަނީ ލާމަރުކަޒީ ނިޒާމް ކުރިއަރުވާ ފުރިހަމަކުރުމަށް އަމާޒުކޮށް ގިނަ ސިޔާސަތުތަކާ ސްޓްރެޓެޖީތަކާ ހަރަކާތްތައް ހިމެނިފަ. އަދި ހާއްސަ ގޮތެއްގަ ލާމަރުކަޒީ ނިޒާމް ހިންގުމުގަ އަންހެނުންގެ ހިއްސާ އިތުރުކުރުމުގެ ގޮތުން ވެސް ވަނީ ވަރަށް މުހިއްމު ބަދަލުތަކެއް ގެނެވި، ގައުމީ ފެންވަރުގަ އަންހެނުންގެ ކުރިއެރުމަށް މުހިއްމު ފިޔަވަޅެއް އެޅިފަ. މިކަންކަމުގެ ސަބަބުން އަލަށް އިންތިހާބުވެގެން އަންނަ ކައުންސިލްތަކަށް ނުހަނު ގިނަ ބާރުތަކާ، މާލީ މިނިވަންކަމާ، އިޤްތިޞާދީ ފުދުންތެރިކަމާ، ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ ބައިވެރިވުމާއެކު ނިންމުންތައް ނިންމުމުގެ ފުރުސަތު ވަރަށް ފުޅާކޮށް ލިބިގެންދޭ. އަޅުގަނޑުމެން އުއްމީދުކުރާ ޖަޒީރާވަންތަ ރަށްވެހި ތަރައްގީ ހާސިލްކުރުމުގެ މަގު ފަހިވެގެންދޭ. ނަމަވެސް މި ބާރުވެރިކަމާ މިނިވަންކަމުގެ އެންމެ ފޮނި މޭވާ ލިބިގެން ދާނީ، ލާމަރުކަޒީ ގާނޫނަށް ގެނެވިފައިވާ މުހިއްމު ބަދަލުތަކާ އެއްކީލި ސިޔާސަތުތައް ހުރިހާ ދާއިރާތަކެއްގައިމެ ގާއިމް ކުރެވި، ގާނޫނީ ގޮތުންނާ އިދާރީ ގޮތުން ގެންނަންޖެހޭ ހުރިހާ ބަދަލުތަކެއް ގެނައުމަށް މުޅި ދައުލަތުގެ ކަމާ ގުޅޭ ހުރިހާ ފަރާތަކުން ވެސް އިސްކަންދީ، އެކަންކަން ބައްޓަން ކުރެވި، ތަރުތީބު ކުރެވިގެން. ޔޫއެސްއެއިޑްގެ އެހީތެރިކަމާއެކު އިންޓަރނޭޝަނަލް ރިޕަބްލިކަން އިންސްޓިޓިއުޓާ ގުޅިގެން މިއަދު ފެށިގެން މިދާ ޑީސެންޓްރަލައިޒޭޝަން ޕޮލިސީ ކޯޑިނޭޝަން ކޮންފަރެންސަކީ މި ދެންނެވި މަގްސަދުތައް ހާސިލްކުރުމަށްޓަކާ ކުރިއަށް ގެންދިއުމަށް ރޭވިފައިވާ ކޮންފަރެންސްތަކުގެ ސިލްސިލާގެ ފުރަތަމަ ކޮންފަރެންސް. އަދި މި ކޮންފަރެންސަށް ތިބޭފުޅުންނަށް މަރުހަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ނުހަނު ބޮޑު އުފަލެއް. މި ކޮންފަރެންސްގެ މައިގަނޑު މަގްސަދުތަކަކީ ދައުލަތުގެ އެކި މުއައްސަސާތަކުން ލާމަރުކަޒީ ނިޒާމާ ގުޅުންހުރި ސިޔާސަތުތައް އެއްކީލިކޮށް، ވިލަރެސްކޮށް، އެކުގަ މަސައްކަތް ކުރާނެ ގޮތްތަކެއް ފަރުމާކުރުން. އަދި މިކަންކަން ކުރުމުގަ ކުރިމަތިވާ ގޮންޖެހުންތައް ދެނެގަނެ، ދަތިތައް ހައްލުކޮށް، ދައުލަތުގެ އެކި މުއައްސަސާތަކާ ކައުންސިލްތަކާއެކު ބަދަހިކަމާ ފަސޭހަކަމާއެކު މަސައްކަތް ކުރެވޭނެ ގޮތްތައް ހޯދުން. އަދި ސަރުކާރުގެ އެކްޝަން ޕްލޭންގަ ލާމަރުކަޒީ ނިޒާމާ ގުޅޭގޮތުން ކަނޑައެޅިފައިވާ ލަނޑުދަނޑިތައް ހާސިލްކުރުމަށް ކުރަންޖެހޭ ކަންކަން ފާހަގަކޮށް، ފުށު ނާރާނެ ގޮތަށް ސިޔާސަތުތައް ރާވާ ހިންގުމަށް އެހީތެރިވުން. އަޅުގަނޑުގެ އުއްމީދަކީ މި ކޮންފަރެންސްގެ މަގްސަދުތައް ފުރިހަމައަށް ހާސިލްވެ، އަޅުގަނޑުމެން އެދޭފަދަ ފުރިހަމަ ލާމަރުކަޒީ ނިޒާމަކަށް މަގުފަހިވެގެން ދިޔުން. އަދި މި ކޮންފަރެންސަށް ހުރިހާ ބޭފުޅުން ވެސް ތި ދެއްވި ތަރުހީބު ކުރިއަށް ހުރި މިފަދަ ހަރަކާތްތަކަށް ވެސް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މި ކޮންފަރެންސް ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ބައިވެރިވެވަޑައިގެން ދެއްވި ކަމީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ޝަރަފަކާ އުފަލެއް. މި ކޮންފަރެންސަށް ވަގުތުފުޅު ދެއްވާ ބައިވެރިވެވަޑައިގަތުމަކީ ލާމަރުކަޒީ ނިޒާމަށް ރައީސް ދެއްވާ އިސްކަމުގެ ހެއްކެއްކަން ފާހަގަކޮށް، އަބަދުމެ އަޅުމެންގެ މަސައްކަތަށް ދެއްވާ ހިތްވަރާ އެހީތެރިކަމަށް ޝުކުރު ދަންނަވަން. މި ކޮންފަރެންސްގެ ނިމުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވާތީ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ޝުކުރު ދަންނަވާ، ކައުންސިލްތައް ބާރުވެރިކުރުމަށް ކުރާ މަސައްކަތުގަ އެމަނިކުފާނު ކެނޑިނޭޅި ދެއްވާ އެއްބާރުލެއްވުމާ އެހީތެރިކަން ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. މި ކޮންފަރެންސްގަ އެކި ސެޝަންތައް ނަންގަވައިދެއްވަން އަޅުމެން އެރުވި ދައުވަތު ގަބޫލުކުރައްވާ ބައިވެރިވެވަޑައިގެންނެވި ސަރުކާރުގެ އެކި އިދާރާތަކަށާ ކައުންސިލްތަކަށް ޝުކުރު ދަންނަވަން. އަދި ހާއްސަ ގޮތެއްގަ މި ދެ ދުވަހު އަޅުމެންނާއެކު މި ކޮންފަރެންސްގަ ވަގުތު ހޭދަކުރައްވާނެ ހުރިހާ ބޭފުޅުންނަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ނަމުގައި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ޝުކުރު ދަންނަވަން. މި ކޮންފަރެންސް މިހާ ފުރިހަމައަށް އިންތިޒާމް ކޮށްދެއްވީތީ އައިއާރްއައިގެ ހުރިހާ ހިންގުންތެރި ބޭފުޅުންނަށާ ޔޫއެސްއެއިޑްގެ އެހީތެރިކަން ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. އަދި މި ފުރުސަތުގަ ކައުންސިލްތަކުން އަބަދުމެ ބަހައްޓަވާ ގާތްކަން ފާހަގަކޮށް، މި އިންތިގާލީ މަރުހަލާއަކީ ކައުންސިލްތަކަށް ބައެއް ދަތިތައް ކުރިމަތިވެފައިވާ ދުވަސްވަރަކަށް ވީ ނަމަވެސް، މި ދަތި ވަގުތުގައިވެސް ރައްޔިތުންނަށް ހިދުމަތް ކުރެއްވުމުގަ ސާބިތުވެ ތިއްބަވާކަން ފާހަގަކޮށް، އެބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ވަރަށް ހާއްސަ ގޮތެއްގަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ބޯޑްގެ މެމްބަރުންނާ މުވައްޒަފުން ކެނޑި ނޭޅި ކޮށްދެއްވާ ބުރަ މަސައްކަތާ ދެއްވާ އެއްބާރުލުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އުއްމީދަކީ މި ކޮންފަރެންސަކީ އަޅުމެން އެންމެނަށް ވެސް ފައިދާހުރި، ބިނާކުރަނިވި މަސައްކަތްތަކެއް ކުރެވިގެންދާ، ޖަޒީރާވަންތަ ރަށްވެހި ތަރައްގީ ހާސިލްކުރުމަށް އެޅިގެންދާ މުހިއްމު ފިޔަވަޅަކަށް ވެގެންދިޔުން. ވައްސަލާމް ޢަލައިކުމް. I would like to say a few words in English to note the significance of the Decentralization Policy Coordination Conference being conducted jointly by the Local Government Authority and the International Republican Institute with generous assistance from USAID. President Ibrahim Mohamed Solih's participation today is testament to the administration's commitment to see decentralization and local governance policies, which form tenets of the government's manifesto and the strategic action plan launched in 2019. We are grateful for His Excellency's presence and constant support. We also note with appreciation Speaker of Parliament President Mohamed Nasheed's participation at the closing ceremony and His Excellency's constant guidance and encouragement to empower local councils. It is indeed an honor to have the USAID Mission Director to the Maldives and Sri Lanka, Mr. Reed J. Aeschliman, join us at today's event. We are profoundly thankful to all institutions and councils who accepted our invitation and will be conducting sessions today and tomorrow. We are immensely grateful to IRI and USAID for partnering with us on this project and the support you have extended throughout to ensure the success of this event. We are hopeful that this is a first significant step towards harmonizing policies and synergizing efforts of all relevant institutions involved in the decentralization process. This conference is taking place at an important juncture as we look towards upcoming local council elections, with the newly elected councils taking on broader mandates, greater fiscal independence, economic opportunities, and remarkably greater participation of women in decision making. As we continue our dialogue, it is my ardent hope that we will be able to find avenues to work together, formulate cohesive plans to streamline our efforts, and strive towards a united goal of empowering communities through a well-functioning decentralized system. Thank you.